게임입니다. 제가 오늘은 진지하게 말씀드릴 게 있습니다. 제가 이제까지 영상을 못 올렸던 이유도 있습니다. 제가 한 4일 정도 영상을 못 올린 것 같은데 제가 그동안 진지한 고민을 많이 했습니다. 그게 무슨 고민이냐면 제가 아직 불을 쳐보지 않습니까? 저 트로피도 적습니다. 세 자릿수밖에 안 되고요. 하지만 제가 다른 사람을 보는 결과 최소 트로피가 만은 넘더라고요. 그리고 가장 큰 문제가 뭐냐면 제가 계속해서 컨텐츠를 만들기가 어렵다는 것입니다. 이렇게 쪼잘쪼잘하게 트로피 올리면서 컨텐츠 할 바에는 제가 일주일에 영상을 한두 개만 올리더라도 제가 트로피를 그동안 키울 겁니다. 나중에는 트로피가 많이 올라가면은 매일매일 영상 올리도록 하겠습니다. 감사합니다.